హాయ్ ఫ్రెండ్స్ అందరికీ గ్లామర్ వెహికల్ ఇక్కడ మనకి ట్యాంక్ కౌల్ అన్నది రెగ్యులర్‌గా అయితే ఇక్కడైతే ఇరిగిపోతూ ఉంటది. అది మనం చూసుకోకపోతే మనకి రన్నింగ్‌లో గట్టి అదే పడిపోయే అవకాశం ఉంటది. దానికైతే సింపుల్ సొల్యూషన్ చెప్తే నేను ఎలా టైట్ చేసుకోవాలో ఇక్కడ మనకి టూల్ బాక్స్ కనపడుతుంది కదా! ఇది ప్లాస్టిక్ ఐటెమ్. దీనికైతే మనకు స్క్రూ లాగించేసుకోవడం ద్వారా మనం అయితే ఆ ప్రాబ్లమ్‌ని అయితే సాల్వ్ చేయొచ్చు. ఇది జస్ట్ ₹1 అయిపోయే ప్రాబ్లమ్ ఇది. ఈ విధంగా మనకి టూల్ బాక్స్ సెట్ చేసుకొని మనకి అన్ని విధాలుగా ఇక్కడ నేను పాయింట్ చేశాను కదా! ఇక్కడ థంబ్ నెయిల్‌తోని అక్కడైతే చిన్నది హోల్ అయితే చేసుకొని మనకి వుడ్ స్క్రూ దొరుకుతుంది కదా! ₹1 అయిపోయే ప్రాబ్లమ్ ఇది. వుడ్ స్క్రూని అయితే లాగించేసుకోవడం వల్ల ఈ ప్రాబ్లమ్‌ని అయితే ఈజీగా ఆహ్, సొల్యూషన్ చేసుకోవచ్చు. వీడియోని అయితే లైక్ చేయండి. ఛానెల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థాంక్ యూ ఫర్ వాచింగ్.